네, 여러분 안녕하세요. VIP 멘즈 살롱 대표원장 이용원 원장입니다. 네, 오늘도 저번 영상과 같이 바로 라이브로 좀 시작을 하려고 하는데요. 저는 좀 내추럴한 게 좀 좋다 보니까 라이브로 그냥 유튜브를 바로 가는 게 좋더라고요. 그래서 오늘 소개해 드릴 영상의 주제를 한번 또 말씀드리도록 하겠습니다. 네, 오늘 소개해 드릴 영상은 어떤 거냐면 바로 저희 옴무드 다음 달에 전자책이 나옵니다. 이 전자책은 어떤 거냐면 저희 가게 이름이 뭐죠? 옴무이잖아요. 그 뜻이 어떤 거냐면 남자 중에 남자입니다. 저희 브랜드 철학은 어떤 것이냐면 저희 매장에 오시는 고객님들을 남자 중에 남자로 만들어드리는 것이 저의 존재 가치이고 저희의 브랜드의 존재의 이유입니다. 그래서 그 헤어뿐만이 아니라 내가 이 사람의 마인드를 바꿔주고 이 사람의 삶의 가치까지 올려준다면 내 인생이 조금 더 풍부해지고 가치 있다라고 저는 생각을 하거든요. 그래서 지금부터 한 3주 정도 뒤에 전자책이 출간될 예정입니다. 그래서 많은 분들이 굉장히 궁금해하시고 저희 단골 고객님들도 제 전자책의 내용에 대해서 굉장히 궁금해하는데 대략적으로 어떤 내용들이 좀 들어가는지 제가 한번 좀 말씀을 한번 좀 드려보려고 해요. 첫 번째는 어떤 거냐면 남자의 외적 가치에 대해서 좀 설명을 해드리려고 합니다. 남자의 삶에 있어서 외모는 굉장히 중요한데요. 제가 이 이야기를 어떻게 할 수 있냐고 생각을 하면은 만약에 제가 통장에 뭐 1조가 있고 1000억이 있었어요. 그래서 그 모습을 타인이 만들어줬으면은 그거는 멋있는 아우라가 나오지 않다고 저는 생각을 하거든요. 근데 저는 저만의 개성이 있고 왜 색깔이 있냐면 내 모습을 내 스스로 만들었기 때문이에요. 그래서 그 남자의 외적 가치를 내 스스로 올리는 방법에 대해서 저는 되게 집중적으로 썼고요. 제가 중학교 때 이제 여드름이 굉장히 많았는데 중학교 3학년 때부터 이제 알바를 하면서 피부과에 이제 1200만 원어치, 1200 정도 투자를 해서 이제 피부를 예쁘게 바꾼 비결과 그리고 이제 제가 성형수술도 했거든요. 그래서 성형수술에 대한 그런 남자 성형에 대한 꿀팁 그런 것도 좀 많이 담아놨고요. 그 다음 남자 피부라든지 남자 헤어스타일에 대한 관리법도 여러분들이 쉽게 따라 하실 수 있게 제가 그 내용을 되게 요약해서 담아놨습니다. 그리고 이제 마지막으로 이제 패션에 대한 이야기를 할 건데 제가 생각하는 패션은 뭐 인스타그램에서 뜨고 되게 트렌디하고 이런 게 아니라 자기의 개성을 표현할 수 있고 자기의 라이프 스타일을 표현할 수 있는 게 최고의 패션이라고 생각을 하거든요. 그래서 보통 정말 아우라가 있는 그런 셀럽들을 한번 예를 들어보자면 뭐 스티브 잡스나 뭐 권지용 이런 분들의 이제 패션을 보면은 누군가를 따라하려는 게 아니라 나만의 스타일 그리고 나만의 라이프 스타일이 그대로 녹아있거든요. 근데 그 패션들이 왜 특별하냐면 본인의 삶의 철학과 라이프 스타일이 들어가 있기 때문이에요. 그래서 여러분들도 여러분만의 색깔을 조금 더 찾기 위해서는 어떠한 패션이 괜찮고 그리고 어떠한 패션이 나한테 맞고 그 다음에 남자의 클래식한 아이템들을 소장을 할 수 있어야 내가 어디 모임에 간다든지 내가 일을 할 때라든지 나만의 개성을 확실하게 표현을 할 수 있습니다. 그래서 제가 그런 이야기들까지 남자의 외적 가치에 포함을 시켰어요. 그래서 정말 여러분들이 여태까지 책에서 보지 못한 이용훈의 삶이 녹아져 있을 거고요. 이용훈의 노하우와 라이프 스타일이 그대로 있을 것이고 그거를 통해서 여러분들의 삶의 외적 가치가 저는 높아질 수 있다고 생각을 합니다. 그래서 이런 부분에 대해서 제가 정말 쉽게 풀어놨으니까 1부는 이제 남자의 외적 가치에 대해서 말씀드릴 거고요. 그리고 두 번째는 어떤 거냐면 남자의 내적 가치입니다. 남자의 마인드. 아무리 내가 외모가 멋있고 내 직업이 화려하고 내 통장에 1000억이 있고 람보르기니를 타도 마인드가 똑바로 되어 있지 않으면 그것은 멋있는 게 아니에요. 남자가 진짜 멋있어지려면 내 외적에 대한 관리는 기본이고요. 내 마인드가 확실해야 됩니다.
그래서 남자의 내적 가치 세 가지를 담았어요. 이 세 가지는 남자의 본질 중의 본질인데, 첫 번째 이야기는 남자의 강함입니다. 남자한테 필요한 마인드는 꼭 세 가지가 있어요. 어떤 거냐면, 남자는 강해야 됩니다. 그리고 남자는 나빠야 되고요. 그 다음 부드러워야 됩니다. 남자의 강함이 어떤 것일까? 육체적으로 크고 힘이 세고 헬스를 하는 것만이 꼭 강한 것일까? 저는 꼭 그렇게 생각하지 않거든요. 남자의 강함을 표현할 수 있는 것들은 굉장히 많고요. 그 마인드를 저는 직접 피눈물을 흘리면서 경험을 했고, 제가 이렇게 작은 사람이었지만 이렇게 오너의 역할도 하고 온라인 강사도 하고 정말 많은 경험을 하면서 남자의 강함에 대해서 굉장히 큰 깨달음을 얻었습니다. 그래서 그 부분에 대해서 또 들어가 있고요. 그 남자는 나빠야 됩니다. 왜 나빠야 하냐? 나쁘다는 게 뭐 바람을 피고 뭐 그러라는 얘기는 아닙니다. 그러면 이제 인생이 좀 망할 수가 있기 때문에 그런 이야기가 아니라, 그 남자의 그 자기 관리와 일에 대한 집중도, 그거에 대해서 좀 적었고요. 나쁜 남자의 매력이 뭔지, 그리고 우리는 왜 나쁜 남자가 되어야 하는지, 이런 이야기들을 정말 그냥 제 생각대로 한 게 아니라 역사를 발췌하고 남자의 욕망에 대해서 연구를 하고 인간의 본질에 대해서 연구를 한 다음에 제가 한번 제 철학대로 한번 적은 내용이에요. 그래서 뭔가 착한 사람 콤플렉스가 있는 사람들, 거절을 잘 못하고 맨날 여자한테 차이고 이런 사람들, 남자는 여자를 따라다니면 안 됩니다. 여자를 쫓고 따라가고 그러는 순간 남자는 저는 끝이라고 보거든요. 그래서 그런 부분에 대해서 담았고요. 마지막 세 번째 이야기는 어떤 것이냐면 남자의 부드러움입니다. 남자는 부드러울 때가 있어야 하고요. 따뜻함이 있어야 된다고 저는 생각을 해요. 그래서 그 부분을 제 경험을 풍부하게 토대로 담았고요. 마찬가지로 인간의 본질에 대해서도 담았으니까 굉장히 큰 도움이 되지 않을까 생각해 봅니다. 네, 그래서 한번 정리를 하자면 남자의 외적 가치, 남자의 외모의 가치를 올리는 법, 내 스스로 내 외모를 가꾸고 자기 관리를 하고 멋진 남자가 되는 방법에 대해서 일부에 담았고요. 그리고 두 번째는 남자의 마인드, 남자가 어떤 마인드를 가져야 될까? 어떻게 해야 리더로서 살고 어떻게 해야 멋있게 살 수 있을까? 모든 사람이 리더가 되라는 건 아니에요. 하지만 마인드가 똑바로 돼야지 내 삶의 주인공이 될 수가 있고 개성 있게 살 수가 있습니다. 네, 그래서 이번 전자책의 내용은 3주 뒤에 이제 출간이 될 예정이고요. 정말 남자가 되고 싶은 분들, 남자 중에 남자로 되고 싶은 분들, 내 삶이 보잘것없이 느껴졌는데 내가 성장을 하고 싶은 분들, 저 같은 경우도 정말 가진 게 없었어요. 저는 정말 소심했고요. 정말 줏대 없었고요. 우유부단했고 남자다운 면이 없었습니다. 근데 저는 우리 부모님이 삼성의 회장도 아니고 내 통장에 1,000억이 있는 것도 아니고 누가 날 도와준 것도 아닌데 저는 내 모습을 이렇게 만들었어요. 그래서 그 이야기를 정말 한번 해보고 싶었고, 이 이야기를 통해서 여러분의 삶이 조금 더 멋있고 가치 있게 될 수 있다면 이 책은 정말 저한테도 뿌듯할 것 같고요. 여러분들이 한 번쯤 보시면 굉장히 큰 도움이 될 거라고 저는 생각을 합니다. 네, 그래서 마무리하겠습니다. 3주 뒤에 남자 중에 남자 업무동무 전자책이 나오고요. 많은 관심 부탁드리겠습니다. 지금까지 VIP 멘티살롱 대표연장 이용원 원장이었습니다. 감사합니다.